ఇప్పుడు మనం దుఃఖం గురించి మాట్లాడదాం. దుఃఖం అంటే బాధ కాదు. బుద్ధ భగవానుడు బాధ గురించి ఈ ధర్మం నేర్పించలేదు. బాధ గురించి బుద్ధ భగవానుడు మనకు జ్ఞానం తీసుకోవడానికి మార్గం చూపించాడు. అందుకే బుద్ధ భగవానుడు ఈ దుఃఖం అని పదం కూడా భావిస్తాడు. కానీ ఈ ఈ ఈ పదంలో అర్థం చాలా భిన్నమైనది. ఈ పదంలో 2 అర్థాలు ఉంది. ఒకటి మానసికమైన బాధ. రెండవ కారణం, రెండవ అర్థం సంయోగం. సంభూతం. దుఃఖం అంటే సంభూతం, సంయోగం అంటే కంపౌండ్. బుద్ధ భగవానుడు చెప్పాడు, ఈ ప్రపంచంలో ప్రతి వస్తువు ఒక కంపౌండ్ ఉంది అని. ఒక కంపౌండ్ ఉంది. అందుకే బుద్ధ భగవానుడు చెప్పాడు, హేతుం పటిచ్చ సంభూతం. హేతుం పటిచ్చ సంభూతం. సంభూతం అంటే ఒక ప్రభావం, ఒక కంపౌండ్. వాటర్, నీళ్ళు, H2O. H2O అంటే ఒక ప్రభావం. ఇది H2O. 2 హైడ్రోజన్ పరమాణులు ఉంటాయి. ఒకటి ఆక్సిజన్ పరమాణు ఉంది. ఈ హేతువులు కలిసి ఈ యాంగిల్ కూడా ఉండాలి. ఈ హేతువులు కలిసినప్పుడు ఒక ప్రభావం పుడుతుంది. ఇది ప్రభావం నీళ్ళు. ఇది ఒక ప్రభావం. ఈ ప్రక్రియ అనిత్యమైనది. ఈ ప్రభావం పుట్టడానికి ఒక ప్రక్రియ కావాలి. అందుకే అది అనిత్యమైనది. ఇక్కడ హేతువులు మాత్రమే ఉంటాయి. అందుకే దీనికి మనం ప్రభావం అంటాము. ఇది ఒక వస్తువు కాదు. ఇది ఒక స్థిరమైన వస్తువు కాదు. ఒక ఫిక్స్ వస్తువు కాదు. ఇది ఒక ప్రభావం. ప్రభావంలో ఏదైనా వస్తువు లేదు. ప్రభావంలో హేతువులు మాత్రమే ఉంటాయి. హేతువులు కలిసి ఉంటాయి. హేతువులు కలిసి ఉంటాయి. అందుకే ఒక ప్రభావం పుడుతుంది. ఇది ఫిక్స్ కాదు, స్థిరమైన కాదు. ఈ హేతువులు తొలగిస్తే ఏం
శేషం అవుతుంది. ఏదైనా కాదు. ఎందుకంటే హేతువులు మాత్రమే ఉంటాయి. హేతువులు కలిసి ఒక ప్రభావం పుడుతుంది. ఈ ప్రపంచంలో ప్రతి వస్తువు కాదు, ప్రభావం. అందుకే ఈ ప్రపంచంలో ప్రతి ప్రభావం లాగే చర్చాలి, యూస్ చేయాలి. ఈ ఈ పదం కాదు, ప్రభావం. ఈ కలము కాదు, కానీ ఈ పదం కూడా మీరు వాడగలరు. కానీ ఇది ఒక వస్తువు కాదు, స్థిరమైన వస్తువు కాదు, ఇది కూడా ఒక ప్రభావం. అందుకే పేరులో ఏదైనా తప్పు లేదు, పేరు వాడండి. కానీ ఈ మీద మీ మనస్సులో ఉన్న ఈ ఆలోచన మార్చండి. ఈ ఆలోచన మార్చడానికి మీకు నిజం కావాలి. తప్పు వీక్షణ ఉంది. తప్పు వీక్షణ ఉంటే మీ మనస్సులో ఈ తప్పు వీక్షణ ఉపయోగించి మీరు నిర్ణయాలు తీసుకున్నారు. ఇది ఒక ఫిక్స్ వస్తువు, ఇది ఒక స్థిరమైన వస్తువు. ఈ ప్రపంచంలో ప్రతి వస్తువు స్థిరమైనది, ప్రతి వస్తువు ఫిక్స్ అవుతుంది. అని వీక్షణ ఉంటే మీరు ఈ స్థిరమైన వస్తువులు సేవిస్తారు. కానీ అది తప్పు, స్థిరమైన కాదు. అది స్థిరమైన ఉంటే ఈ స్థిరమైన వస్తువులో విశేషత, ఒక ప్రత్యేకత ఉంది అని, రకరకాలుగా ప్రత్యేకతలు ఉంటాయి అని మీరు నమ్ముతారు. ఈ వస్తువు ఫిక్స్ ఉంటే, ఈ వస్తువు స్థిరమైన ఉంటే, అంటే ఇది వస్తువు ఉంటే, ఇది వస్తువు కాదు, ఇది ఒక ప్రభావం. పేరు వాడండి. పేరులో ఏదైనా సమస్య లేదు, పేరు వాడండి. కానీ వీక్షణ మార్చండి. వీక్షణ మార్చడానికి మీకు సత్యం కావాలి. మీ మనసులో అబద్ధం ఉంది, ఈ అబద్ధం తొలగించడానికి మీకు సత్యం కావాలి. బుద్ధ భగవానుడు మనకు సత్యం చెప్పాడు. ఇది సత్యం. ఈ సత్యం ఈ ప్రపంచంలో సత్యం. బౌద్ధ మతంలో ఏదైనా కారణాలు లేదు. ప్రపంచంలో సత్యం మాత్రమే ఉంది. రకరకాలుగా పదాలు ఉంది. పాలి భాషలలో ఉన్న పదాలు ఉంది. కానీ ప్రపంచంలో సత్యం ఉంది. దానిలో అనిశ్చత అంటే ప్రపంచంలో సత్యం. ఈ ప్రపంచం యొక్క స్వభావం. దుఃఖత ఉంటే ప్రపంచం యొక్క స్వభావం. దుఃఖత లేదా దుఃఖం ప్రపంచం యొక్క స్వభావం. ఇది మానసికమైన దుఃఖం లేదు, మానసికమైన దుఃఖం కాదు. ఇది మానసికమైన దుఃఖం కాదు. ఇది మానసికమైన దుఃఖం ఉంటే మనం ఎలా ఈ కలము గురించి మాట్లాడతాం?
ఈ కలము, ఈ కలము కూడా ఈ ప్రపంచంలో ఉంది. ప్రపంచంలో ఏదైనా లక్షణం ఉంటే ఈ కలములో కూడా ఉండాలి. ఈ కలములో కూడా ఉండాలి. కానీ మానసికమైన దుఃఖం ఎక్కడ పుడుతుంది? మనస్సు మాత్రమే పుడుతుంది. మనస్సులో మాత్రమే పుడుతుంది. కలములో లేదు. అందుకే ఈ మానసికమైన బాధ గురించి కాదు, ఈ ప్రపంచంలో ఉన్న లక్షణం గురించి బుద్ధ భగవానుడు మనకు చెప్పాడు. అది దుఃఖ లక్షణం. అందుకే ఈ ప్రపంచంలో ఉన్న ప్రతి వస్తువులో దుఃఖ లక్షణం చూడడానికి ప్రయత్నించండి. దుఃఖ లక్షణం ఉంది, చూడడానికి ప్రయత్నించండి. మీరు చూడాలి. మనం ఈ ధర్మం చెప్పుకుందాం. నేను ఈ భాషణం చేస్తాను. నేను ఈ ధర్మాలు చెప్తాను, నేర్పిస్తాను. కానీ మీరు చూడాలి. ఈ కాలంలో అనిత్య లక్షణం ఉంది, చూడండి. చూస్తే మీ దగ్గర నిర్వాణం పొందడానికి మార్గం సంభవిస్తుంది. అది ఆర్యాష్టాంగిక మార్గం. విముక్తి పొందడానికి ఒక మార్గం ఉంది. ఈ మార్గం యొక్క పేరు ఏమిటి? తెలుసుకోవడానికి అవసరం లేదు. ఆర్యాష్టాంగిక మార్గం. ఈ మార్గంలో మీరు సంసార సాగరం లేదా భవసాగరం దాటగలరు. ఈ మార్గంలో